한 달치 주문하시면 한 달치를 더 드리는 특별 이벤트 진행하고 있고요. 환신골드는 식약청이 인정한 건강 기능식품입니다. 면역력 증진, 피로 개선, 기억력 개선, 혈액순환, 항산화에 도움이 됩니다. 특히 밤에 화장실 자주 가시는 분들 환신골드 드시면 그런 일 뚝 끊기고 숙면하실 수 있습니다. 지리산 청정골 자연을 담다 된장, 고추장, 청국장, 청국분말, 매주, 진산면가 010-519-2231 안녕하세요. 법주의 바람소리입니다. 을사년 올해는 음력 6월에 윤달이 들었음에 윤달이 들면 조상님들 산소묘지를 단장하고 이장하는데 이는 신명들이 윤달에는 활동을 쉬기 때문에 동티가 나지 않는다고 설명됩니다. 오늘은 축생, 수축, 소띠 궁합에 대해 펼쳐볼까요? 이런 얘기가 있습니다. 문 밖에서 휘몰아치는 사나운 광풍에 초가 삼간에 호롱불이 가물거린다. 이는 절체절명에 죽어야 하냐 말아야 하냐 중대한 기로에 있음을 얘기하는데, 자, 이를 풀어가 본다면 축생, 소띠는 금고이자 해자축에서 북고, 북녘북 창고, 문의 이름이죠. 이는 개인이든 국가든 살다 보면은 어려운 문제에 당면할 때가 있습니다. 문제를 푼다, 해결한다 할 때 풀해, 해 이렇게 쓰죠. 이 풀에는 해라는 의미는 소의, 여기 뿔각이죠. 소의 뿔을 칼로 잘라내서 소 머리를 제물로 바친다는 의미입니다. 네, 여러 가지가 들어있죠. 축생, 소띠는 하늘의 노여움을 풀 때나 풍요를 기원하는데 제일 가는 제물로 많이 사용됩니다. 그런데 그러면 제물로 바치려면 에 있겠습니다. 사, 뱀이라고 하죠. 사, 이게 뱀입니다. 이렇게 가면 이목이 이고 되고, 뱀떼기 있는데 축, 소띠와 관련되는 팔자는 사생, 뱀띠를 봐야 한다. 그러면 좋은지 안 좋은지 한번 봅시다. 합을 해야만 시험자는 시험에 합격하고 남녀는 합을 해야만 결혼을 하는 이치겠죠. 그래서 뱀띠와 소띠는 화극 중간에 토의 기운으로 화생토, 토생금, 이거는 상생한다는 의미입니다. 화토금을 잘 모르셔도 그냥 이거는 서로 상생한다, 합작한다, 좋게 손을 잡는다, 이렇게 물상을 지어서 이 둘을 갖추면, 여기 제가 써놨습니다. 복로, 복을 보십시오. 보일시변에 입에 닷전자가 있죠. 밭에서 일구는 밥을, 쌀을, 먹을거리를 우리가 보이면서 먹는다의 의미입니다. 복로, 록봉, 녹봉, 월급을 받는다. 그래서 복록이 늘어난다 하겠습니다. 또한 이 뱀띠생과 소띠생은 합생을 하는데 물론 이렇게 질문을 합니다. 법주님, 닭띠도 소하고 사유축 삼합으로 합을 하잖아요. 그거는 이제 다음날 다시 얘기를 하는데, 그 유가 축에 입고되는 거는 조금 다른 의미가 있기 때문에 거리를 두어야 하기 때문에 얘기가 다음 날에 제가 다시 설명을 이어가겠습니다. 어쨌든 명리 36 금수에서의 팔자 분석은 개개인 삶의 적용뿐 아니라 전쟁에서 또 군사지리의 병법에 매우 유용하게 적용이 됩니다. 개인사의 사주팔자만 요새 얘기를 해서, 이게 사주팔자는 그냥 개인사라고 생각만 하는데 절대 그렇지는 않습니다. 여하튼 어쨌든 축생 소띠생은 금고이면서 북고이면서 부지런하고 주인에게 충직하며
게으른 사람에게는 늘 교훈으로 남기죠. 자, 여기 보십시오. 석전경우. 밭전자입니다. 석전경우. 밭이 소가 밭을 가는 형상이죠. 이렇게. 그래서 이 얘기는 황해도 사람의 근면과 인내심을 평한 말이겠는데, 이거는 일복이 많아서 평생을 열심히 일하면서 자수성가하는 사람들의 가운데 이 축생, 소띠가 많다. 소띠 생이 많다. 그러면서 팔자에 소띠생이 간목을 보면은 매우 진기하다 했습니다. 이거는 축에서 목은 간목은 관대라고 합니다. 우리가 옛날에 암행어사 출도요에서 암행어사가 되면 이 띠를 둘렀죠. TV나 영화에서 많이 봤습니다. 그래서 소띠생으로 다른 글자에 해가 있으면서 이렇게 간목이 딱 투간이 됐다면 무갑임이라는 글자가 있어서 귀해진다. 진귀해진다. 그렇게 되니까 여러분들이 요거를 잘 새겨 들어 보십시오. 그래서 요즘에는 많은 분들이 팔자를 공부를 하시기 때문에 이런 정도는 많이들 알고 있습니다. 또한 자, 뱀 글자에는 드렁허리라는 물고기가 있습니다. 그래서 뱀 사의 글자에 뱀뿐이 아니고 드렁허리가 있는데, 그 물고기는 이 소를 보면 바로 합을 합니다. 사축, 이 소생, 소띠, 이 축을 보면 바로 합을 합니다. 어떻게 물고기와 소가 합을 해요? 이 얘기는 뱀띠 사와 드렁허리는, 특히 드렁허리는 물이 마르면은 살지를 못합니다. 그런데 축은 뭡니까? 축축하니 물이 많이 있죠. 우리가 논밭을 걸을 때, 소가 착착착 논을 가를 때 그 진흙에서 물이 많이 있고 진흙이 있지 않습니까? 영양분이 있고. 그래서 사축, 물 속으로, 진흙 속으로 들어가야 된다 해서 진흙을 파고 들어가야 살게 된다. 이렇게 되어 있습니다. 그래서 여기까지 이제 자, 이해를 하시기를 보면서 우리가 이제 조금 어려운 말로 우사신공이라는 말이 있습니다. 우사신공, 신의 경지에 뭐래도 오르는 경우를 얘기하는데, 요 얘기도 참 재미있는데, 오늘 소띠에 대해서 얘기를 한다고 하니까 누가 요것 좀 설명을 해주세요 하는데, 이거는 불가사의한 일로 조금 더 설명이 좀 길어지게 되니까 그것도 제가 다음 날에 하기로 하고요. 어쨌든 여러분, 윤달이 들 때는, 올해 을사년 윤달이 들 때는 불가사의의 대표 중에 하나는 생전예수제가 있습니다. 예수제. 왜 예수제를 얘기하느냐? 소는 조상이기 때문에 우리가 조상제를 지내야 되는데, 조상제만 지내다 보니까 나를 잊게 됩니다. 나를 잊지 마시고 생전예수제의 제는 살아생전 다음 생에서 받을 선업을 과보가 있다면 미리 스스로 제를 지내는 의식으로 생제라고 합니다. 아시겠죠? 생전예수제 할 때 요 제도 있고, 또 내가 스스로 과보 이런 거 업을 닦는 걸 생제라고 합니다. 스스로 나의 천도제를 지내는 것이다. 이해가시겠죠? 그래서 그 생전예수제의 의식은 살아서 내 생일밥 먹듯이 내가 스스로 내 죄를 지내는 것이라 칭하기도 하니까, 윤달에 조상님을 위한 이장이나 천도제를 지내는 것은 물론이거니와 스스로 살아있는 자신을 위해서는 명을 마치기 전에 시황님께 둘 재판을 미리 치르자. 그래서 업보를 미리 닦자 하는 의미로 생전예수제를 지내라 하는 것입니다. 오늘 소띠는 조상제이기도 하고 조상이기도 하며 또 살아생전에 연등도 달고 하지만, 여러분들께서 내 조상님만 달 게 아니라 나 스스로도 윤달에 있는 올해 을사년에는 생전예수제를 지냄으로써 축띠와 소띠생과 뱀띠생의 기가 막힌 이 합을 잘 새겨들어서, 지금 기업을 하든 개인의 남녀간을 만나든 내 상대는 무슨 띠인가를 잘 확인해서 여러분들이 좋은 합으로
소띠와 뱀의 합도 있고 또 다른 띠에 대해서는 다음날 제가 계속해서 월강사 법주의 바람소리에서 얘기를 이어갈 테니까 계속해서 여러분들이 청취를 하시면 될 것입니다. 자, 소띠와의 오늘은 좋은 합으로 왔고 다음 날에는 소띠와의 악연으로 법주의 바람소리로 다시 오겠습니다. 네. 한 달치 주문하시면 한 달치를 더 드리는 특별 이벤트 진행하고 있고요. 환신골드는 식약청이 인정한 건강 기능식품입니다. 면역력 증진, 피로 개선, 기억력 개선, 혈액순환, 항산화에 도움이 됩니다. 특히 밤에 화장실 자주 가시는 분들 환신골드 드시면 그런 일 뚝 끊기고 숙면하실 수 있습니다. 지리산 청정골 자연을 담다. 된장, 고추장, 청국장, 청국분말, 메주, 진산면가 010-519-2231